ส่งตัวสนาเรื่องประชมมกหนังกาเปิดปีผลิตกรรมขมายไม่กงได้ตัวบานเป็นรางวัลเลยชาออนตราจิตบ่ออกหลังบ่ได้เฮาจําอ้นถอยบ่ยังบ่สิก่อนคานบ่องมาหยังอ้นอ้นมีภาพอ้าปรับบ่องนะตกสายบ้านนี่เอ้ยบ่ดังจบ้าให้ไหมบ่าอ้นดังคืออ้นตําดอสุขภาพนั่นน่ะเป็นกาลผมไม่นี่เอ้ยอึ้งจังเปนาครบคายเปกดาคาย6ចាំបកកត់ពីលើតើគឺ6ខែទៀតមិនបានសុបាយចិត្តអងសុបាយចិត្តតាកាពីទឹកមុនណាបងស្រីបងអូនតែឥឡូវស្រាប់ទៅណាយទៅវិញអូបងធីតាក៏គ្រប់ខែក្នុងខែមិថុនាដែរបងរិតតាអូនសុបាយចិត្តណាស់ពេលឃើញបងហើយសុបាយបែបនេះបងអ្ហាមិនអូនស្អាយបងតណៃអងបងអាចជួយនួនទៅពេទ្យបានណាហើយមានបញ្ហាអីណាអត់ទេគ្រាន់តែខំដោះសុខភាពប្រាប់ថាស្ត្រីមានផ្ទៃពោះទាំងអស់គួរតែទៅធ្វើតេស្តជាមរោគមេរោគអេតហើយការធ្វើតេស្តឈាមនេះអត់មានគិតថ្លៃទេហើយចឹងខ្លួនឯងមានបញ្ហាមែនណាអត់ទេពួកគាត់និយាយថាវារល្អសម្រាប់កូនរបស់យើងតាចឹងទេចាក់ជូនអញចឹងហ៎ខ្ញុំដល់សុភាប្រាប់ថាស្វាមីគូតែទៅធ្វើចេះឈាមជាមួយប្រពន្ធដែរក្តាប់សត់សាច់ស្អីណាដូចពួកយើងហ៎ធ្វើម៉េចមានផ្ទុកមេរោគអេតកានថាពួកយើងហ៎អាចមានមេរោគអេបានដោយរបៀបណាអូនអត់ដឹងដែរស្អីយ៉ាបងធីតាក៏គាត់ទៅជាមួយអូនដែរនោះស្អីទៅបងស្រីអូនតាហើយបងសំណាងគាត់ទៅដែរគាត់ទៅធ្វើអីខំរកសុភមណែនាំឲ្យស្ត្រីមានផ្ទៃពោះទាំងអស់រួមតែស្វាមីទៅធ្វើតែឈាមរមេរោគអេតហើយសំណាងក៏ទន់ចិត្តទៅជាមួយដែរទៅពួកគាត់យល់ថាវាសំខាន់សម្រាប់សុខភាពកូនរបស់គាត់គ្មានផ្លូវថាសំណាងធីតាមានផ្ទុកមេរោគអេតនោះឯងខ្លួនឯងក៏បានដឹងដែរតែថាពួកគេស្រឡាញ់គ្នាប៉ុណ្ណាវាមិនខុសអីពីអូននិងបងទេបងសប្បាយចិត្តណាស់ដែលយើងមានកូនជាមួយគ្នាប៉ុន្មានហ៎ប៉ុណ្ណាអូកន្លែងនេះធំមកគេហេអឺយើងគួរទៅថងណាយើងទៅខាងសេវាថែទាំទៅពុំមិនទៅសម្រាលអូបងអីហ៎បងអីទេបងសំណាងក៏អត់ស្រួលខ្លួនតាំងខឹងម៉េបងអីទេតាំងពីយូរមកហើយគាត់ដូចជាសោះប្រាប់ខែមកហើយមើលទៅបងសំណាងដូចជាលហិលហាយសម្បើមកុំចិត្តថាទេបងគួរកុំព្រឹងធ្វើការខ្លាំងពេកច្វាយគាត់ហៅប្រាកូនចៅគ្មានអនិតទេបងធ្វើនេះគាត់ដើម្បីតែអូនម្នាក់គាត់គាត់ណាគឺជាប្តីគំរូម្នាក់អឺនិយាយអញ្ចឹងរត់ប្រកែកព្រមមកជាមួយអូននេះមែនអញ្ចឹងឯងគាត់និយាយថាគាត់រលូតសម្រាប់គ្រួសារថ្មីរបស់ពួកខ្ញុំស្ដាប់ទៅគ្រាន់ជាលេសប៉ុណ្ណោះបងកុំចេះតែថាបងក៏មិនចង់មកប្រមាណដែរមិនមានថាបងខ្លាចជំងឺអេដនោះទេបងរត់ណាក៏គាត់ខ្លាចជំងឺអេដដែរអញ្ចឹងហេតុអីមិនបងមិនចង់មកបងអាចខ្លាចមកជុលហ្នឹងបងខ្លាចទេអូបងនេះយើងតាមផ្លូវនេះពួកយើងធ្លាប់បាននិយាយប្រាប់ច្រើនដល់មកហើយពីរបៀបអ្នកដែលមានផ្ទុកមេរោគអេដធ្វើយ៉ាងម៉េចអាចរស់នៅបានយូរជំងឺអេដថ្មីត្បិតតែមិនអាចព្យាបាលជាសះស្បើយក៏ដោយតែសម្រាប់អ្នកដែលកើតជំងឺនេះគឺអាចរស់នៅប្រកបការងារស្ទើរតែដូចមនុស្សធម្មតាបានដល់ត្រប់ឆ្នាំដំណឹងល្អនេះគឺយើងនឹងមានសង្ឃឹមអ្នកទាំងអស់គ្នាត្រូវតែស្គាល់ពីស្ថានភាពរបស់ខ្លួនជាពិសេសអ្នកដែលមានផ្ទៃពោះស្ត្រីដែលមានផ្ទៃពោះឲ្យមានផ្ទុកមេរោគអេដអាចចម្លងមេរោគនេះទៅកូននៅក្នុងផ្ទៃតែការប្រឈមមុខនឹងគ្រោះថ្នាក់នៃការចម្លងមេរោគអេដពីម្ដាយទៅកូនអាចកាត់បន្ថយបានច្រើនប្រសិនបានម្ដាយបានទទួលទានថ្នាំបង្ការនេះក្នុងអំឡុងខែចុងក្រោយនៃការមានផ្ទៃពោះបើសិនជាយើងដឹងថាមានអ្នកផ្ទុកមេរោគអេតពួកយើងអាចរៀបចំការសម្រាលនៅមន្ទីរពេទ្យដោយមានការព្យាបាលជាពិសេស
การทุบบ่ายนี่คืออากาศบรรทอยกาประชมมกตื่นหนึ่งกลัวทนาในการจำลองเมโรเอ็ดบันจันจะพูดเก่าในการเมาหายดำนั่งละอ้อมวยเตียนนะคือการทุบแต่เขี้ยมเราบอกออกลูกแม่นั่นไงมันก็ทลายเต้เขี้ยมสบายจัดนะในเคยปอนแต่ปีพร้อมทุบแต่ประสันบักกู้สวามัยแผ่นเยี่ยแต่งอ้อโดยปอนแต่ปีเนี้ยเอ็ดปัจจิกมีอาการจำลองเต้ปัจจิกมีอาการจำลองขยมแม่นั่นผู้แปดผู้เอ๊ยขยมไหนก็บอดจัดพูนขยมตอนเลยซะขยมมาก่อนจังได้ขยมได้กัดส้มใบแต่ห้างก็บอดจัดได้ขยมจังส้มปอนจะหัดตะเล็กขาเลยหลีกขัดแบบบ่อนี่ป้าอ้นมาเตยดูจะพายคลังแต่ครูป้าได้ขี้ยมากกว่าคลังเจ้านั่งแน่จังไอ้กระโดดไปได้บ้องไหมฮะป้าอ้นมีพี่ยี่มันเจ้ามันโจ้ฟ้าไม่มาจมูกอับนะจ้าตายกลัวลาโวลแม่เน่นี่ฮะก่อนจิกาโยกเลยดอซาได้มีจิตูเตยนั่งคือก็คลังโจ้แล้วไงขอนอ่ะปนังไงป้าอ้นอ่านจองโจ้เก็บบ้านมาขอนถือปนังนู่โดยก่อนอาแผลเกตธาการทเวแต่ชีมันมีแต่ชื่อจับไอ้เต้อ๋อขย่มมากกับบางแผลก็ไปหื้อนั่งได้เผื่อบนสไนบอลไอ้เนี่ยมันโจมโจมเกตเต้เกอไอ้มาเธอแต่ไงหน้ากับบ้านโดยมันจำใบมีนการนับตุกมนนี่ตอนไอ้ทีมครูนให้หน่อยนะจ้าในกรุ๊ปแปมเป็นท่าโอนโอนอ่ะโอ้นจะท่าไม่เหนื่อยนักพูดแต่ลาตะพอดแต่โรคไม่โรคเอ็ดแม่เน๋อ้นายเลยใส่มือบ้องไงอ้นคือไม่ตกไม่โรคเอดเลยถ้าอ้นไม่ตกไม่โรคเอดอ้นบังรัดยังมันเมียเนี่ยถ้าคือยังมันเมียเนี่ยสบายเนี่ยทำไมคือบังถิดาหนึ่งบังสุนันก็ไม่ตกไม่โรคเอดสบายเนี่ยผู้ก่อตั้งปีไม่ตกไม่โรคเอดเบี้ยมอายจะรู้ยัยยังเกิดท่าเวียมไอ้เต้ารู้ให้ดาวเบียบหน้าสาสันต์เต้าก็ปุกกอดนะเวียไอ้เต้าอวยปาตาเฮ้ยปวดเจ็บตั้งปีเวียมตกแม่รกนี่ขย่มอ่ะไปบ้านน้องกายชื่อท่าเวียไอ้เต้ารู้ยะขย่มครูนไอ้เนี่ยรัตแต่ไปบ้านชื่อตัวเตี้ยท่าเวียไอ้เต้ารู้ขย่มเกิดท่าไอ้หนึ่งที่ด่าบ้านเธอตาเชี่ยมโรคแม่รกเอทายตามันเป็นไอ้เรียบกาไอ้จะล้อมไอ้ปวดเจ็บเหมือนบ้านเธอเตะไอ้เต้ท่านนี่ไอ้ฉลองเราอยู่แบบน่ะบ่ายนายมันมัดใส่พ้องนั่งเละขนาดนู้นไอ้เละขนาดปนที่มวยบ่ายนั่งป้าแอนมุกปีเนียงข้าไปแผลมชนะมุนเนียงกูสลับท่านยำโดยจำไอ้แผลมยำท่านเนียงสลับโดยซาโดยซาจึงงื้อหรือเบ่งกี่แผลมยำมันจังกาโน่เนื้อสองยืนขมีนันนันดังจะมาปีจึงงื้อแอนนี่เต้ผู้ขมีนการเธอใจชิมจังนานยี่แผลไอ้ท่านเนียงสลับโดยจึงงื้อเอ็ดคนที่แปดเปิดย่อมตั้งวิปักมันในเปิดได้ละแต่พอแต่เชี่ยมปุยยังจะไปจมีนนะปุกเกสูนอมปุยยังขย่อมมะรายรับแผลปุกเกปีโรคสัญญาบ่แลกกันนะปุกเกเห็นเยอะจะบ้านหน้าท่าเนียงสลับและซาจุงเอ็ดยังหอยน้องก็ใกล้สมบูรณ์พี่รอยได้จังเนียงจำลองไม่โรคนี่มาเองเองก็จำลองให้ขย่อมจำลองแต่เอาที่ได้แล้วแหละกันนะฉลองนอนวิบหน้าเนาะขย่อมดังไงย่อมคว้าเลยกับปุ๊ดนึกว่าเนียงมีนเมรุกนี่ให้ขย่มไปแล้วนี่ก็มีนไม่ได้ขย่มรู้นะจมูกเมรุกนี่อ้อมมือจีวัดให้ปวดยังถ้ารู้นะจมูกเมรุกนี่อ้อมมาจีวัดบ้องกลมประตูครัวเองบ้องเหมือนเจเน่เขาให้บ้องกลมดังถ้าบ้องตกเวียได้อะไรกันเอาไว้ได้บ้องร้องทำหมดพอดคือโอนบ้องแต่มีหมอนก็บอดจัดโอนบ้องสำลันโอนโยจัดบ้องตาไว้ดาวอ้นประรำคือบ้องหนังก้นบ้องถ่ายแต่คลาหันมาเยื่อคลาหันยังหนึ่งชนะกรบต่างอ้อ